ตลาดพระบ้านนาตาลมื้อนี้รู้สึกว่ามีเซียนพระมาหลายเลยมื้อนี้ วันอาทิตย์ วันอาทิตย์เด้อ วันอาทิตย์มื้อนี้เขาเจ้ามาปล่อยพระ แลกพระ แล้วก็มีการขายแนวอยู่แนวกินเด้อ นี่เป็นภาพบรรยากาศในงานตลาดพระบ้านนาตาลนะครับ มาอยู่ได้ตอนเช้า ตอนเช้าได้ บรรยากาศตอนเช้ามื้อนี้ก็คนก็มาหลายพอสมควร พระคำมาชมกัน มาเบิ่งมาชมพระคือกันเนี่ย พระป่ามาเนี่ย เปิดตลาดพระจารีว่าง่าย อยากจะได้พระรุ่นใด เครื่องรางของขลังก็มาเบิ่งมาชมได้พี่น้อง สิมีเฉพาะวันอาทิตย์กับวันศุกร์นะ นี่จะเป็นภาพบรรยากาศในงานตลาดพระ ก็คืองับลงแล้วป๋า คืองับ อ๋อ งับไว้ก่อนบ่ เอาไว้ เออ เดี๋ยวนี้ก็งับมันก็เห็นอยู่ นี่ คักอยู่นี่ เดี๋ยวเบิ่ง แต่ก็เปิดให้ ครับ ครับ แม่นอยู่ แม่นอยู่ มือเขาคุณตา คักอยู่ คักอยู่ พระมาบ้านใดครับ บ้านเจ้า มาแต่กาฬสินธุ์ครับ โอ้ มาไกลอยู่เนาะ ครับผม มาซอยกันนี่ล่ะ ขาวๆ เรา บ่ เห็นกันเรื่อยเลยมา อ๋อ ซอยเรานี่ล่ะ แล้วเรา แม่น เปิดตลาดใหม่ แม่น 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 แม่นอยู่ เปิดหลายอาทิตย์แล้วล่ะ หลายอาทิตย์ ผมบ่เคยมา ผมก็เลยมานี่ล่ะ ครั้งแรกบ่ มาเล่นมาเที่ยว แม่นครับ มาครั้งแรก ผมมาประจำ มาโปรโมทงานให้เพิ่น โอเค เออ ป๋าทองคำพาชมมาประจำ เออ มาทุกมื้อว่าได้ แล้วก็ประทับใจอยู่ครับ คิดว่านี่จะเริ่มเติบโตไปหนาอยู่ดอก ครับ ครับ เพราะว่าพื้นที่มัน อากาศดี พื้นที่มันเหมาะสมในท่านเด้ ครับผม มันเหมาะสมพื้นที่กับคัก หม่องจอดรถจอดเรือ ไผอยากมาค้ำมาขายก็ได้พระนี่ แม่น แม่น สิได้มาประจำละต่อไป อาจารย์ลีเพิ่นเป็นทีมงานเนาะ ครับผม คนบ้านอ่างคำเป็นหลานคือคนนี้ละ เพิ่นนี่ พระแล้วก็คักเด้อ พระเรางามเด้อ พระอันนี้ เรามาจากกาฬสินธุ์เด้อ มาเลิก มาเลิก เรามาจากกาฬสินธุ์ หากแล้วหลายเด้อผม มื้อนี้ผู้ข้าเอาภาพบรรยากาศในงานพี่น้อง งานตลาดพระ บ้านนาตาล ตำบลนาตาล มาให้เบิ่งมาชมได้ นี่เป็นภาพบรรยากาศในงาน ในงานตลาดพระบ้านนาตาลมื้อนี้ คึกคืนได้ มีคนมาขายพระหลายได้ มากาฬสินธุ์ก็มีได้ มาจากพังโคนก็มีได้มื้อนี้ คือเป็นภาพบรรยากาศตอนเช้า คนมาขายพระ แลกพระ อันนี้มีฮอดปลัดขิกนี่พี่น้อง มีปลัดขิกนี่ เครื่องรางของขลัง การที่การสร้างนี่พี่น้องเอ้ย ติดตูน ติดตูน ผีปอบย้านนะครับว่า นี่สรรพคุณของปลัดขิกนี่เป็นหยัง ผีปอบย้านนะ ผีสางนางไม้ย้านเพิ่นแน่นี่ ปลัดขิก ปลัดขิก ที่มาของเครื่องรางของขลังนี่คือ เอาไว้นะเฮือนนะซานก็ผีย้าน ประวัติเขาเจ้าเว้ากันผีใหม่ๆ เด้